โดยใจญาติโยมทุกท่านทุกคนที่มาร่วมทำบุญช้างในวันนี้ ขอทุกท่านจงประสบแต่ความสุข ความเจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ทรัพย์สมบัติ ของสมบัติ ให้คิดปรารถนาสิ่งใดเป็นไปในทางที่ชอบ เราขอเป็นธรรมมาใช้ ขอความปรารถนาจงพลันสำเร็จแก่ทุกท่านทุกคนด้วยเทอญ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā, cando paṇṇaraso yathā,